Hi, to recreate your life also in happiness, please subscribe to our channel. ఇంకా మా ఛానల్లో ఉన్న మిగిలిన వీడియోస్ అన్నీ కూడా వాచ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేస్తే మేము ఏ వీడియోస్ చేసినా మీకు నోటిఫికేషన్స్ వస్తాయి. మేము చేసిన వీడియోస్ అన్నిటిని చూడండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఎవ్రీ సండే మార్నింగ్ 8 o'clockకి హెల్త్ టిప్స్ అండ్ హోమ్ రెమెడీస్ వీడియో వస్తుంది. ప్లీజ్ డోంట్ మిస్ దట్ ఆల్సో. థ్యాంక్ యూ. చిన్నపిల్లల్లో వచ్చే జలుబు, దగ్గు, ఇంకా సాధారణమైన జ్వరానికి ఇంట్లోనే మనం చేసుకునే చిట్కాలు ఏంటి అనేవి కొన్ని ఈరోజు మనం ఈ వీడియోలో చూద్దామండి. మనం ఇంట్లో యూజ్ చేసుకునే ఆయిల్ ఉంటుంది కదండి, కోకోనట్ ఆయిల్. ఈ కోకోనట్ ఆయిల్ ఏదైనా తీసుకుని కొబ్బరి నూనె తీసుకుని ఆ కొబ్బరి నూనె కొంచెం బౌల్లో పోసుకోవాలి. ఇది కొంచెం ఒకసారి స్టవ్ మీద పెట్టి గోరువెచ్చగా అయితే చాలు, అంతే. గోరువెచ్చగా అయిన తర్వాత ఈ హారతి కర్పూరం ఉంటాయి కదా, హారతి కర్పూరం ఒకటి తీసుకుని కొంచెం బాగా నలిచేయాలన్నమాట. ఇది నేను ఇక్కడ ఆల్రెడీ పెట్టాను. ఇలా జస్ట్ ఇట్లా మనం చేతితో ప్రెస్ చేసేసినా ఇలా అయినా సరే అది కొంచెం పొడిలాగా అయిపోతుంది. కొంచెం బాగా పొడిగా చేసేసుకుని హారతి కర్పూరాన్ని ఈ పొడి అయిపోయిన హారతి కర్పూరం ఏదైతే ఉందో దాన్ని ఇందులో వేయాలి. సో అది బాగా కలిసిపోతుందండి, కరిగిపోతుంది. దీంట్లో కొంచెం ఘాటు స్మెల్ అది వస్తుంది. ఇట్లా బాగా కరిగిపోయిన తర్వాత కలిపేసుకుని మనం బాగా ఇట్లాగా కరిగిపోయిన తర్వాత ఇప్పుడు ఇది ఏదైతే ఉందో ఇది గుండెల మీద, ఛాతి మీదను, గుండెల మీద, వీపు మీద పిల్లలకి రాస్తే కనుక బాగా మంచి రిలీఫ్ ఉంటుంది. ముక్కు బాగా పట్టేసినట్టు ఉంటే కనుక కొంచెం ముక్కు దగ్గర కూడా పెట్టి వాసన చూపించండి. ముక్కు దగ్గర, ఛాతి మీద, గుండెల పైనను, వీపు మీద కూడా మనం రాస్తే ఇది బాగా పనిచేస్తుంది అన్నమాట. నెక్స్ట్ ఏంటంటే తులసాకుల పొడి అండి. ఇట్లా నేను తులసాకులు ఆరబెట్టేసుకుని కడిగేసి బాగా ఎండకి డ్రై చేసేసి ఆరబెట్టుకుని మిక్సీ చేసేసుకుంటే ఇట్లా మనకి పౌడర్ అయిపోతుంది అనమాట. పౌడర్ అయిపోయిన తర్వాత ఈ తులసాకుల పౌడర్ ఏదైతే ఉందో ఆ తులసాకుల పౌడర్ని 1 స్పూన్లో తీసుకోవాలి. మన ఇంట్లో అందరి ఇళ్లలోనూ తులసి చెట్టు కంపల్సరీగా ఉంటుంది. సో దేవుడి పూజ చేసుకునే తులసాకులు కాకుండా విడిగా చాలామంది పెంచుకుంటూ ఉంటారు. లేదు అంటే కనుక కంపల్సరీ పెంచుకోండి ఇంక నుంచి. అట్లాంటి ఆ తులసాకులు కొన్ని తీసుకుని అట్లా పౌడర్ చేసేసి ఒక డబ్బాలో తీసి పెట్టుకుంటే మీకు ఎప్పుడు కావాలంటే అప్పుడు చిన్నవాళ్ళు, పెద్దవాళ్ళు ఎవరైనా కూడా దీన్ని యూజ్ చేయొచ్చు అనమాట. అట్లాగా పౌడర్ చేసి పెట్టుకున్న తర్వాత అందులో నుంచి జస్ట్ 1 స్పూన్ తీసుకోండి. 1 స్పూన్ ఏదైతే ఉందో ఇట్లాంటి 1 స్పూన్ తీసుకుని 1 గ్లాస్ వాటర్లో దాన్ని బాగా కలిపేసి, వాటర్ కూడా కాచి చల్లార్చిన నీళ్ళే తాగిపించండి. కాచి గోరువెచ్చగా ఉన్న వాటర్ ఏవైతే ఉంటాయో ఆ గోరువెచ్చని వాటర్లో 1 స్పూన్ తీసుకుని వేసి బాగా కలిపేసి ఆ వాటర్ని పిల్లలతో తాగిపించండి. బాగా చిన్న పిల్లలు, తాగలేని పిల్లలు అయితే కనుక మీరు స్పూన్ తీసుకుని స్పూన్తో చెంచా పోస్తూ నోట్లో తాగిపించవచ్చు. కొంచెం తాగే పెద్ద పిల్లలు అయితే కనుక మీరు సీసాలో పోసినా, స్పూన్తో తాగించిన, చేతికి ఇచ్చేసిన, గ్లాస్తో అయినా సరే అలా రోజుకు 2 సార్లు పొద్దున్న, సాయంత్రం కూడా తాగిస్తే మీకు మంచి రిజల్ట్ ఉంటుంది. అలాగే ఈ స్పూన్తో మనం తీసుకుని ఇందులో కలుపుకొని వాటర్ అయినా తాగించవచ్చు. లేదా ఇట్లాంటి స్పూన్తోనే మీరు కొంచెం పౌడర్ తీసుకుని ఇందులో జస్ట్ ఇంత పౌడర్ సరిపోతుంది. ఈ పౌడర్ తీసుకుని తేనె కొంచెం తేనె, ఇందులో హాఫ్ తేనె అంతే, ఇందులో హాఫ్ తేనె కలిపి మిక్స్ చేసేసి దాన్ని తినిపించేయండి. 1 year లోపు పిల్లలకైతే మాత్రం తేనె ప్రిఫరబుల్ కాదు, తేనె పెట్టకూడదు. 1 year లోపు పిల్లలకి, 1 year అబోవ్ ఉన్న పిల్లలకి తేనె పెట్టచ్చు. కాబట్టి చిన్నపిల్లలైతే ఇది యూజ్ చేయండి ఈ రెమెడీ. పెద్ద పిల్లలైతే కనుక కొంచెం 1.5 to 2 years ఉన్న కొంచెం పెద్ద పిల్లలైతే కనుక మీరు తేనెలో మిక్స్ చేసేసి వాళ్ళకి ఈ స్పూన్తో పాటు తినిపించేయచ్చు అనమాట. ఇది వచ్చేసరికి పటికి బెల్లం పొడి అండి. మీరు ఇంతకు ముందు నా వీడియోలో చూస్తే కనుక నేను పటికి బెల్లం గురించి అందులో కూడా చెప్పాను. మిశ్రీ అంటారు దీన్ని అని. పటికి బెల్లం మనకు దొరుకుతుంది, చాలా చాలా మంచిది. కంపల్సరీ మన కిచెన్లో ఉండాల్సిన వస్తువుల్లో ఈ పటికి బెల్లం కూడా ఒకటి. దీన్ని నేను ఏం చేశానంటే మిక్సీలో వేసి బాగా పౌడర్ చేసేసి ఇట్లా పౌడర్ చేసి పెట్టుకున్నా. కొంచెం ఇట్లా లంప్స్లా ఫామ్ అవుతుంది, బట్ ఇట్లా అంటే అది మళ్ళీ మామూలుగానే అయిపోతుంది అనమాట పౌడరు. సో ఈ పౌడర్, ఈ మిశ్రీ ఏదైతే ఉందో ఈ పటికి బెల్లం పౌడర్ని గోరువెచ్చని వాటర్లో, మళ్ళీ గోరువెచ్చని నీళ్ళల్లో కలిపించి తాగించినా సరే జలుబు,
దగ్గు వీటన్నింటికి కూడా జ్వరం వచ్చినప్పుడు కూడా గోరువెచ్చని నీళ్ళలో పటికి పంచదార వేయండి. నేనైతే మా అమ్మాయికి మామూలుగా రోజు తాగే పాలల్లో అసలు యాక్చువల్గా షుగర్ అయితే యూజ్ చేయను నేను. ఒకవేళ ఎప్పుడైనా జ్యూస్లో కానీ పాలల్లో కానీ షుగర్ వేయాలి అనుకుంటే కనుక షుగర్ అయితే ఇప్పటివరకు ఒక్కసారి కూడా తనకు పెట్టలేదు. షుగర్ బదులు పటికి పంచదార పొడి నేను వాడతాను అన్నమాట. ఈ పటికి బెల్లం పొడి ఉంది కదా, ఈ పటికి బెల్లం దొరుకుతుంది. దాన్ని ఇలా పౌడర్ చేసేసి ఇలాగ షుగర్ పౌడర్లా కనిపిస్తూ ఉంటుంది మనకి. దీన్ని ఒక చిన్న లంప్ అంతే, ఒక చిన్న ముక్క వేస్తే సరిపోతుంది. జ్యూస్లో కానీ పాలలో కానీ రోజు తాగించే వాటిలో కూడా మీరు షుగర్ యూస్ చేస్తుంటే దాన్ని దీంతో రీప్లేస్ చేసుకుంటే పిల్లలకి చాలా మంచిది. నెక్స్ట్ వచ్చేసరికి కరక్కాయ పొడి అండి. ఇది కరక్కాయ కూడా అంతే, నేను మీరు ఏ కిరాణా షాప్లో అడిగినా సరే కరక్కాయ పొడి ఇస్తారు. ఈ కరక్కాయ పొడి నేను ఫైన్ పౌడర్ చేసేసి మిక్సీలో ఫైన్ పౌడర్ చేసి ఇట్లా డబ్బాలో పెట్టేసుకున్నాను. నేను ఎప్పుడు కావాలంటే అప్పుడు ఈజీగా వాడేసుకోవచ్చు. ఇలా కరక్కాయ పొడి మీరు పౌడర్ చేసి పెట్టేసుకుని ఒక స్పూన్ తీసుకుని ఆ స్పూన్లో కొంచెం కరక్కాయ పౌడర్ వేసుకోండి, కాస్త చాలు. ఈ కరక్కాయ పౌడర్ వేసుకుని ఈ కరక్కాయ పౌడర్ మళ్ళీ తేనె కూడా ఒక స్పూన్ తేనె తీసుకుని కరక్కాయ పౌడరు తేనె కలిపి మిక్స్ చేసేసి దాన్ని స్పూన్ని తినిపించేయండి. ఆ స్పూన్లో పేస్ట్ లాగా అవుతుంది కరక్కాయ పొడి తేనె కలిపింది. ఆ స్పూన్ని పిల్లలతో తినిపించండి. 1 year లోపు పిల్లలకి తేనె యూజ్ చేయకూడదు చెప్పాను కదా, గుర్తుంది కదా. సో 1 year అబోవ్ ఉన్న పిల్లలకి మాత్రం కరక్కాయ పొడి తేనె, దగ్గుంటే బాగా పనిచేస్తుంది కరక్కాయ. దగ్గుకి, జలుబుకి, ఫ్లమ్ పట్టేసిన లోపల కరగడానికి అన్నిటికీ కూడా ఈ కరక్కాయ పొడి బాగా యూజ్ అవుతుంది. తేనెతో పాటు కలిపి తినిపించేసేయండి. ఇంకా జ్వరం గురించి చెప్పాలి అంటే ఒకటండి, అందరిలోనూ ఇట్లాంటి థర్మోమీటర్స్ ఉంటాయి. ఈ థర్మోమీటర్స్ని మీరు టెంపరేచర్ చూడడానికి మనం యూజ్ చేస్తాము. మీరు ఎప్పుడైనా సరే టెంపరేచర్ చెక్ చేసినప్పుడు థర్మోమీటర్లో టెంపరేచరు మీకు గనక 99, 100 బిలో కనుక మీకు టెంపరేచర్ కనిపిస్తూ ఉంది అంటే కనుక అది నార్మల్ ఫీవరే. దాని గురించి కంగారు పడాల్సిన అవసరం లేదు. బాడీలో మనకి ఏదైనా కొంచెం ఇట్లా ఫైట్ చేస్తున్నప్పుడు, ఏదైనా ఫారిన్ ఆర్గానిజం వచ్చినప్పుడు ఆటోమేటిక్గా మనకి యాంటీబాడీస్ రిలీజ్ అయినప్పుడు టెంపరేచర్ అనేది పెరుగుతుంది. ఆ సాధారణమైన జ్వరానికి మనం పారాసెటమాల్ కూడా వేయాల్సిన అవసరం అయితే ఏమీ ఉండదు. సో మీకు 100 బిలో ఉన్న టెంపరేచరు, 100 ఉన్నా కూడా పర్వాలేదు. ఉన్న టెంపరేచర్ అయితే నార్మల్గా ఒక క్లాత్ని హాట్ వాటర్లో ముంచి నుదుటి పైన పెట్టి ఒళ్ళు కొంచెం చల్లబరుస్తూ ఉంటే కనుక ఆటోమేటిక్గా టెంపరేచర్ అనేది తగ్గిపోతుంది. మోర్ దాన్ 3 days కనుక మీరు టెంపరేచర్ ఉంటే మాత్రం ఖచ్చితంగా డాక్టర్ దగ్గరికి ఒకసారి చూపించండి. ఇంకొకటి ఏంటి అంటే ఆవిరి పట్టడం అండి. చిన్నపిల్లలకి ఆవిరి పట్టడం, జలుబు కానీ దగ్గు కానీ ఇట్లాంటివి ఉన్నప్పుడు వాళ్ళకి కోల్డ్ కాఫ్ అప్పుడు ఆవిరి పట్టాలి. నార్మల్గా గిన్నెలో మనం నీళ్లు కాచి అందులో చాలామంది పసుపు వేసి అట్లా టవల్ కప్పి ఆవిరి పట్టిస్తుంటారు. పిల్లలు సాధారణంగా అట్లా కూర్చోలేరు, పారిపోతూ ఉంటారు. ప్లస్ వాళ్ళకి చాలా అనీజీగా అనిపిస్తూ ఉంటుంది. సో ఈ మార్కెట్లో ఇలాంటివే కాదు, ఇంకా వేరే మోడల్స్ కూడా వేపరైజర్స్ చాలా దొరుకుతాయి. ఇవైతే కొంచెం మనం ఆన్ చేయగానే వాటర్ పోసి వెంటనే వేపర్స్ వస్తాయి. ఈ పిల్లల్ని మనం ఒళ్ళో కూర్చోబెట్టుకుని పెట్టడానికి కూడా చాలా ఈజీగా ఉంటుంది. కాబట్టి ఆవిరి పెట్టడం కూడా చాలా చాలా ఇంపార్టెంట్. నాట్ ఓన్లీ ఈ జలుబు దగ్గు ఇదనే కాదు, ఇప్పుడు ఈ కరోనా ఇది నడుస్తుంది వల్ల బయటికి వెళ్ళి వచ్చిన తర్వాత కూడా ప్రతిరోజు కంపల్సరీగా మార్నింగ్ ఈవినింగ్ ఒకసారి ఇంట్లో కూడా అందరూ ఆవిరి పెట్టుకుంటే హాట్ వాటర్ ఏదైతే హాట్ వేపర్స్ ఉంటాయో అవి మన గొంతులోకి వెళ్ళడం వల్ల దానివల్ల కూడా వైరస్ ఫ్రీ అవుతుంది. చాలా మంచిది అది. కాబట్టి పిల్లలకి కూడా రోజు ఆవిరి పెట్టడం అనేది కూడా, ఇంట్లో చిన్నపిల్లలు ఉన్నా లేకపోయినా కూడా అండి కంపల్సరీగా ఇంట్లో ఈ కరక్కాయ పొడి ఒకటి, తులసాకుల పొడి ఒకటి, పటికి పంచదార పొడి ఒకటి, పటికి బెల్లం పొడి ఒకటి మనం కంపల్సరీ చేసి పెట్టుకుంటే టైంకి మనకి వెతుక్కోకుండా చాలా చాలా యూజ్ అవుతాయండి. కరక్కాయలు మనం ఏ కిరాణా షాప్లో అడిగినా కూడా ఇస్తారు. ఇంతకు ముందు పాత పద్ధతిలో వాళ్ళైతే కరక్కాయ సానపెట్టి అరగదీసి కరక్కాయ రసం తీసి అట్లా ఇచ్చేవారు. నాకైతే ఇట్లా పొడి చేసి పెట్టుకోవడమే కన్వీనియంట్గా అనిపించింది. ఎందుకంటే ఇప్పుడు మనం దాన్ని అరగదీసి వచ్చిన తర్వాత స్పూన్లో తీసుకుని దానికన్నా కూడా మనం కొన్ని కరక్కాయలు తెచ్చేసుకుని ఒక 10 కరక్కాయలు తెచ్చిపెట్టుకుని మిక్సీ చేసేస్తే బాగా ఫైన్ పౌడర్ అయిపోతుంది. ఇంకా కరక్కాయ ముక్క నోట్లో పెట్టుకున్న దగ్గు తగ్గుతుంది. కానీ ఇలా పౌడర్ చేసుకుంటే ఏకంగా మనకి లోపలికి వెళ్తుంది. కాబట్టి చిన్నపిల్లలకి మనం పెట్టడం తినిపించడం కూడా చాలా ఈజీ అవుతుంది. సో ఇట్లా ఫైన్ పౌడర్ చేసేసుకున్న కరక్కాయ పొడి కానీ తులసాకులు కూడా పౌడర్ చేసి పెట్టేసుకుని, తులసి జ్యూస్లు కూడా మార్కెట్లో దొరుకుతున్నాయి, తులసి రసాలు. వాటి కన్నా కూడా న్యాచురల్గా మనం తులసాకుల రసం ఇట్లాగా జ్యూస్ చేసి పెట్టుకుంటే కూడా చాలా బాగా మనకి యూస్ఫుల్గా ఉంటుంది.
ఇంకొక మంచి బెస్ట్ మెడిసిన్ వచ్చేసరికి తమలపాకు అండి. తమలపాకులు బీటల్ లీవ్స్ అంటారు. ఈ తమలపాకులు రసం ఇది ఎట్లా తీయాలి అంటే స్టవ్ వెలిగించేసి ఆ మంట మీద సెగ మీద మనం తమలపాకుని ఒకసారి ఇటు అటు తిప్పితే గనక ఆ మంటకి ఆ సెగకి తమలపాకు ఇట్లా కొంచెం వడిలిపోయి ముడుచుకుపోయినట్టుగా అవుతుంది. అట్లా అయినప్పుడు మనం దాన్ని చేత్తో గట్టిగా పిండితే దాంట్లో నుంచి మనకి రసం వస్తుంది అనమాట. ఒక ఆకు నుంచి మనకి ఎంతో ఒక 2-3 చుక్కల రసం వస్తుందంటే, కాబట్టి ఒక 5-6 ఆకులైనా కనీసం మనం తీసుకుని అటు ఇటు బాగా కాల్చేసి మనం రసం పిండితే కనుక ఒక స్పూనుడు నిండా రసం వస్తుంది. ఆ స్పూన్ నిండా ఉన్న రసాన్ని యాజ్ ఇట్ ఈస్గా వాటర్ ఏమీ మిక్స్ చేయకూడదు, అట్లాగే తాగించేస్తే కనుక బాగా జలుబు దగ్గు ఇట్లా పడిచి ఉన్న వాటికి చాలా బాగా పనిచేస్తుంది అనమాట. ఇంకోటి చిన్న పిల్లలు బాగా రోజులు నెలల పిల్లలు ఉంటారు కదా, అట్లాంటి వాళ్ళకి జలుబు చేసినప్పుడు ఏంటంటే పసుపు మనం తడిపేసి పసుపు ముద్ద చేసి నీళ్ళతో కలిపేసుకుని పసుపు ముద్ద అవుతుంది కదా, ఆ పసుపు ముద్దని మాడు మీద పెట్టాలి. మాడి మీద పెడితే వేడి మొత్తం బాగా లాగేస్తుంది అనమాట. సో రోజుల పిల్లలకి నెలల పిల్లలకి పసుపు ముద్ద ఈ నుదుటి మీద పెట్టి పైన ఈ తమలపాకు కానీ ఏదైనా ఒక ఆకు జారిపోకుండా పసుపు ముద్ద పడిపోకుండా బోర్లించేసి అట్లా ఉంచితే కనుక బాడీలో ఉన్న హీట్ మొత్తం అబ్జర్వ్ చేసుకుని వాళ్ళకి జలుబు లాంటిది ఏదైనా ఉన్నా జ్వరం లాంటిది లైట్గా ఉన్నా సరే కూడా మనకి చాలా బాగా పనిచేస్తుంది. ఇవ్వండి నాకు తెలిసిన కొన్ని చిట్కాలు ఇంట్లో చేసుకునేవి నేను చెప్పాను. ఏదైనా కూడా మనకి ఇప్పుడు జలుబు దగ్గు జ్వరం ఇలాంటివన్నీ కూడా స్టార్టింగ్ వచ్చినప్పుడు జ్వరం అయితే ఒక 2-3 రోజులు, ఈ జలుబు దగ్గు ఇట్లాంటివన్నీ కూడా ఒక 5 to 6 days అనేవి ఉంటాయి. అంతకు మించి ప్రొలాంగ్డ్గా ఉంటున్నాయి, సివియర్గా అనిపించింది అంటే మాత్రం అప్పుడు కంపల్సరీగా మనం డాక్టర్ దగ్గరికి వెళ్ళాల్సి ఉంటుంది. ఈ చిన్న చిన్న హోమ్ చిట్కాలు అనేవి మనకి పనిచేయవు. కానీ ప్రతిదానికి కూడా డాక్టర్ దగ్గరికి మనం పరిగెత్తకుండా ఇలాంటివన్నీ వస్తువులు మనం ఇంట్లో పెట్టుకుంటే ఈజీగా చిన్న వచ్చినప్పుడు చిన్నపిల్లలకి మనం మెడిసిన్స్ అవి వేసే బదులు ఇట్లాంటి ఇంట్లో న్యాచురల్వి చేసుకుంటే కనుక వాళ్ళకి హెల్త్ పరంగా కూడా చాలా మంచివి. సో ట్రై చేయండి. ఇంతవరకు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే కనుక సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేస్తే మేము ఏ వీడియోస్ చేసినా మీకు నోటిఫికేషన్స్ వస్తాయి. మా వీడియోస్ మీకు నచ్చినట్టయితే కనుక లైక్ చేయండి, షేర్ చేయండి, మీ అభిప్రాయాలని కామెంట్ రూపంలో తెలియజేయండి. థ్యాంక్ యూ.